한눈에 감상할 수 있습니다. 하부 옆달처는 아름다운 부산 케이블카는 우리나라 제1호 공설 바다 이름 잘 지었다. 제가 무수인 케이블카를 찾아주셔서 진심으로 감사드립니다. 송도해상 케이블카는 우리나라 송도해수욕장의 옛 역사를 되살리기 위한 보건 사업을 통해 부산 영도 세종대와 신겨울 문화마을 남원대교와 송도 해안 콜렉트 약 1억만 년 전에 형성된 하객진 기암 지역과 조각지의 아시아시안 삼각지를 한눈에 감상할 수 있습니다. 하부 옆에 아름다운 부산만남이 사진을 발표하며 하나? 저 밑에 물새가 크면 예쁘겠다 이 길. 오, 그러지 마라. 헐, 바람 많이 불어서 화가 났네요. 될까요? 송도 해상 케이블카를 찾아주셔서 진심으로 감사드립니다. 빨라진다. 송도 해상도 해수욕장의 옛 영성을 되살리기 위한 보건 사업을 통해 2017년 6월 재탄생하였습니다. 선내 수욕장, 부산 영도 세종대와 신여울 문화마을 남원대교, 송도 해안 콜렉트 약 1억만 년 전에 형성된 사업 김밥 나온다. 김밥. 고기 같은 특성이 있잖아. 이 장면 야경도 찍었었는데.